우촌TV 1179회 한결시조 20집 전율에서 정경화 시인의 장작을 만나겠습니다. 구독은 무료이니 구독과 좋아요 눌러주세요. 장작 정경화. 그대에게 가는 길은 내 절반을 쪼개는 일. 시퍼런 도끼날이 숲을 죄다 흔들어도 하얗게 드러난 살길은 흰 꽃처럼 부시다. 그대 곁에 남는 길은 불씨 한 점 살리는 일. 바람이 외주를 타는 고개 같은 춤사 위에 외마디 비명을 감춘 채 아낌없이 사위어 간다. 그대 안에 이르는 길은 기어이 재가 되는 일. 환웅으로 굳은 상처 달빛으로 닦다 보면 비로소 쌓이는 정멸 솔씨 하나 묻는다.